హాయ్ హలో అండి, నేను మీ పిఆర్ బొటిక్ ప్రసన్నాని. సమ్మర్ వచ్చేసింది, మంచి కాటన్ కలెక్షన్ తీసుకొచ్చేసారు మన వాళ్ళు అయితే ఫ్యాబ్రిక్ స్టోర్ వాళ్ళు. సో కాటన్ కలెక్షన్ మనకి రెగ్యులర్గా డైలీ వేర్ యూస్ చేసుకోవడానికి ఏమేమి ఉన్నాయో మంచి వీడియో కుదిరితే ఫుల్ వీడియో కానీ లేదంటే షార్ట్స్లో కానీ నేను అప్లోడ్ చేస్తాను. వీడియో చూడలేని వాళ్ళు షార్ట్స్లో కూడా చూడొచ్చు. కొన్ని కలెక్షన్ షార్ట్స్లో పెడతాను. కంప్లీట్ వీడియో వచ్చేసి మనకు యూట్యూబ్లో పెట్టేస్తాను, మీరు చూసుకోవచ్చు. సో కాటన్ సెట్స్, కాటన్ మీరు కార్డ్ సెట్స్ లాగా యూస్ చేసుకోవచ్చు, ఫ్రాక్స్ లాగా యూస్ చేసుకోవచ్చు, యాంకిల్ లెంత్ ఏదైనా సరే. సో కాటన్ కలెక్షన్ ఎంత ఉందో అన్ని ఫ్యాబ్రిక్స్ మనం ఈరోజు చూసేద్దాం. సో కాటన్ కలెక్షన్ ఏమేమి ఉన్నాయో కంటిన్యూగా మీకు ఒకటి దేని మీద టేబుల్ మీద ఉన్నాయైతే నేను చూపిస్తాను. అన్నీ సపరేట్గా సింగిల్ ఒక్కటి ఓపెన్ చేసి మరి నేను చూపిస్తాను.